ช้างไปรู้ว่าปั่นตัวเลยซุมื้อ ได้ไหม ครับ ได้ไหม ได้สองครั้งเหรอ จากทะเลไปสารเจ้าของ ข้าวเช้า อยากมาหยอดกันไปมา ต้มปลาสะโดกับ เฮ็ดเลย ปลาไหลกับแจ่ว ผู้ใดมาให้ครับ จักแล้ว เอามันสูงมากเลย เราเรียกได้ไหนวะ มันมาทำสิ บ่ เดี๋ยวมันเอามาให้เลี้ยงก็บอกแล้วตั๊ว มันเขาเจ้าตั้งเอามาไว้ให้เลี้ยง เจ้าเลี้ยงบ่ไหวแล้ว เจ้าบ่พอ เขาเจ้าเลยเอามาให้ มันหลาย หลายกว่าล้น เขาเจ้าก็สิเอาหนีตั๊ว คือจั่งได้กินบ่ เอาบักจำว่าบักจำบ่มามึง มากองไว้หน้าร้านเฮาน่ะ หกโตน่ะ แตกแซวซะอยู่หน้าร้าน เอามาปล่อย ต้มปลาไหล มันคือเป็นตังกัน มันคือเป็นตังกันอยู่ที่ว่ามันใส่คนบักเขียวอยู่ มันคือเรื่องเดียว คือง่ายเป็นเหมือนกัน เป็นคนละกัน เฮาหว่านปุ๋ยคนละเทื่อ มันเป็นคนละกัน อ้อย สู้บ่ได้ บ่ บ่ถือมา ตรงไอ้แดงกันบนได้แต่ญี่ปุ่น ได้สอบเครื่องของแรก ของพ่อผลก็สอบเครื่อง ยอมหมดแล้ว เอา มื้อนี้เจ้าบ่ได้เฮ็ดงานบ่น่ะ มื้อหน้าน่ะบ่ได้เฮ็ดงานบ่ ไปครับ ขายอย่างแล้ว มันบ่ มันเพิ่นบ่ได้นั่นเนาะ เฮาไปยามใดกะ มีไข่อันพร้อมเด้ ปลาชะโด แต่มันเป็นเนี่ย มันเนื้อบ่แน่นบ่ เป็นกินคือปลา มีกลิ่น มันต้องต้มแกม ต้มแกมปลาอื่น ปลาชะโด มันมีแต่มัน มันสิเป็นกลิ่น กลิ่นคือปลาทูน่ะ กลิ่นมันสิแฮง มันต้องต้ม ใส่เคี่ยงอะไร โอ้ นี่ก็ว่ามันหลายแล้วเด้ล่ะเคี่ยง ก็ข่อยว่าสิอุ่นใส่อีก เอาหอมใส่อีกเนาะ อุ่นเอาหอมใส่อีก ปลาโดไหม มันอยากกินแฮงกว่าปลาแนวอื่นอยู่เด้ ปลาโด มันถ้าเผาออกมันคือเหนียว มันคือเย็นของมัน บ่ นี่ทั้งเขาใส่ตู้แช่ไว้หลายมื้อ มันเลยอยาก มันยังเผาอยู่คู่สาร มันเลยอยากอันกินแฮง สดๆเด้อ เนี่ย อันนี้มันบ่สดครับ เขาก็ต้มอะไร นี่แต่เฮ็ดสดแล้วนี่ ก็เลยขายของห้างเขาเลยลองเลย แล้วก็หนีบอลอยู่บนพ้นซื้อของ จ้า สำหรับมื้อนี้ก็ไปแค่นี้จ้า บ๊ายบาย ทางวะ